야외에서 난방이나 조리 때문에 고민해본 적 있으신가요? 캠핑에서 무거운 장비들로 걱정할 때 불편한 조리기구 때문에 고생한 경험이 있을 거예요. 특히 기온이 떨어진 밤에 따뜻함이 없으면 정말 스트레스를 느끼기 쉽죠. 그렇다면 이 장작 스토브로 고민을 해결해보세요. 이 캠핑 기린 장작 스토브는 사용법이 간편하며 뜨거운 음식을 조리하면서 따뜻한 실내 공기를 유지할 수 있어요. 대용량 연소 기능 덕분에 여러 사람과 함께 캠핑할 때도 부족함이 없죠. 간편하게 접이식으로 설계되어 있어 보관과 이동이 용이하며 다양한 방식으로 장작을 추가할 수 있어 활용도가 높습니다. 여러 후기에서도 만족도가 높고 재구매율이 상당히 높아요. 많은 사용자가 이제는 이 스토브 없이는 캠핑을 못하겠다고 이야기하더군요. 실제로 사용해본 사람들의 추천이야말로 가장 큰 신뢰감으로 다가옵니다. 고민을 해결하고 싶다면 이 장작 스토브를 꼭 한번 사용해보세요. 캠핑의 질을 높여줄 아이템이 될 것입니다.